শাহজালালের কদম পড়েছেন। এখানে আর একটা মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। বলেন না? উনাকে দায়িত্ব দিয়ে বাবা শাহজালাল বলে, "শাহ সুন্দর, তুমি এখানে থাকো, আমি একটু আসি।" আসি বলে গেলেন চেরাগি ফাআরে। একজন দুইজন নয়, 360 অলিকে একত্রিত করলেন। তার মধ্যে একজন সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাই। সবাইকে নিয়ে উনি বৈঠক করে এক একজনকে এক এক জায়গায় পাঠাই দিলেন। বাবা শাহজালাল রহমতুল্লাহ আলাই। এটা ইসলামাবাদ। ন মাতর কা? এটা ইসলামাবাদ। কে করেছেন? অলিরা। অলি আল্লাহ, আল্লাহর বন্ধু। সুবহানাল্লাহ। জোরে বলেন। মাজারগুলো যে ভেঙে দিলি, দাড়ি টুপি ফাগড়িওয়ালারা, যারা মাজারের ভিতর আছে তারা বেলায়েতওয়ালা। বড় গরি হ। ফদনুর অবস্থা আছে, ট্যাবলাইট উডো। আঙ্গুলর ফেট ফান মোবাইল টিবির দে। আইজ আঁই টিবিত ন জানি ভালা গরি। সাই দুনুয়ার অবস্থা। ওই সাই যে আমি কে খেয়াল নাই, তিতে তালত। বাঁচি থাকো বইন ফুত। আতে ন ফাইল্লে ঠেং অইলেও টানি বই ফুতাইনি। ওয়াজ দেখাই ফেলে এই ফুতে। কি কইতে বলছিল? ও মাজার ভাঙ্গা। কি ভাঙ্গা? মাজার ভাঙ্গা। প্রায় 310টার উপরে মাজার ভেঙে ফেলেছে, 310টার উপরে। আহা। মাজারে যাওয়া বেদাত, মাজারে যাওয়া শিরিক, মাজারে মইষ গরু নেওয়া শিরিক, মাজারে ছাগল নেওয়া শিরিক, মাজারে গরু নেওয়া শিরিক, মাজারে মইষ নেওয়া বেদাত। তো মাজারে মইষ নেওয়া বেদাত, গরু নঅন বেদাত, ইয়ান ঠিক আছে, বইন ফুত। মুর্শিদ ফুত দরবারত্তুন তুই মতমে যে মইষ চুরি গরি লই আলি। নঅন বেদাত হলি দে না, আনন কিভাবে জায়েজ গল্লি? এত্তর ফেট আঁর ফুতের, টইন্নুন লই আইয়ের দে ফেট ডুলাই ডুলাই। গিরিল্লান টানিয়েরে লই আইয়ের দে। মাজারত নঅন বেদাত হলি, চুরি গরন আনন ইয়ান হইলে জায়েজ। এইসো। কে মোবাইলে ন দেখস? এ ফুতানি ন মাতর কা? বুড়ো অলে না ন জানে, তোরা তো দেইক্কোস। খনফুর, মুর্শিদফুর, খনফুর দরবারত্তুন ভাঙ্গিয়েরে গিরিল লই আইস্যে। গিরিল লই আইস্যে, টইন লই আইস্যে, ছাগল, ভেড়া, দুম্বা, ডেকচি। অইনে? মোল্লা, মলই অলে লই আইস্যে দেখুন। ফেট্টো, ওয়াবি মলই। তো গরু নঅন বেদাত, মইষ নেওয়া বেদাত। মুর্শিদফুর দরবারত্তুন গরু মইষুন যে চুরি গরি লই আইয়েরে, এগুলো বিক্রি করে যে খেয়ে ছেলে জনম দিল, শুদ্ধ ন অশুদ্ধ? ইয়ান হইদ্দে বইন ফুত। ইয়ান হইদ্দে। নুরাল ফাগলার মাজার। হন ফাগলা? আগুন জ্বালাই দিয়ে দিল? ন মাতর কা? আগুন জ্বালাই দিল। এটাকে বলা হয় দুনিয়া। কবরর ভিতরে এটাকে বলা হয় আলমে বারজাখ। নুরাল ফাগলা ইতে সেজ্জার গুয়ারি। কবরত যেত্তে দি ফেলাইয়ে, ফাইসালা কার? একটু জোরে বল, ফাইসালাটা কার? নুরাল ফাগলা ইবা সেজ্জার গুয়ারি। কবরর ভিতর যখন দিয়ে ফেলেছেন, ফাইসালা বিচার করবেন। এই মোল্লা গেঁড়ি মোল্লাওয়ালা মানুষগুলো যে ওকে কবর থেকে তুলে যে জ্বালিয়ে দিল। মলইগুন জাহান্নামি নে বেহেস্তি? বড় গরি কও না। আফসোস। অনরাত্তে বউত জনত্তে বিরক্তিও লাগের ফাল্লা। লাগিলে হজম গইজ্জো না, কি দিবি? এডে আর কিছু গরার নাই, বইন ফুত। তোরা তো কাম্মো। তোরার জ্বালা ফুয়া ফইজ্জন্ত মাদ্রাসাত দিতো মনে ন চায়। মাজারত যান বেদাত, ওরস গরন বেদাত, মিলাদুন্নবী বেদাত, জুলুস বেদাত, গাউসিয়া কমিটি বেদাত, ফাতিয়া দন বেদাত, চাইরদিন্না গরন বেদাত, জানাজার ফরে মুনাজাত গরন বেদাত, ফরজ নামাজর ফরে মুনাজাত গরন বেদাত। বেগ্গুন বেদাত ফালি দে না, দাত কি ফাইস দে? মাদ্রাসাত ফুয়া উগ্গা দি, 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে। এইল্যা কোরআন শরীফ উগ্গা ঢাগত লাকি হঅরগান তুলি ফোয়া উগ্গা যে হাম চালাই দিলি, ইয়ান নান দাআত দে। বুইজ্জো? বিরক্তি লার ফাল্লা। আর উগ্গা মলই চাইর কল্লি ফরি, চাইর কল্লি ফরে মোল্লা। ফেসবুকে স্ট্যাটাস দিতেছে, আমরা অনেক মাজার ভেঙেছি, এবার আমাদের টার্গেট হলো মাইজভান্ডারটা ভেঙে বড় একটা মাদ্রাসা বানাইবো, ছেলে কাজ চালাইতে পারি মতো। চোদ্দানির ফুতর। হত সেজ্জার গো। মাইজভান্ডার ভাঙি এডে এক্কান কি বানাইবো? বড় মাদ্রাসা বানাইবো, ফোয়া হাম চালাইবাল্লাই। বুঝিত ফাইজ্জো না? ডেলি ধরা হাদ্দে বলৎকার, ডেলি ধরা হাদ্দে, ডেলি ধরা হাদ্দে বাতেল অল। খোদার লানত। ওই রসুলর লই বেয়াদবি গরেদ্দে। এসে হন নি? অলি আল্লাহর সাথে বেয়াদবি করার কারণে, রসুল পাকের শানে বেয়াদবি করার কারণে ডেলি ছেলে নিয়ে বলৎকারর মধ্যে ধরা খাচ্ছে দে, ঠিক না? ও হনো জল্লাইত্যা মাইয়াফোয়া ফাইলে, ইতার গোড়া দি হাডি লই ফেলাইবো দে জিনিস ইবে। উন দিশে বেডি অলে ন ফাদে। বিরক্তি লাগের ফাল্লা। জাহাঙ্গীর হুজুরর ওয়াজ, ভিন্ন রূপ। ভিন্ন রূপ ওয়াজ। আফসোস। সেই জন্য আপনাদের ছেলে মেয়েদেরকে যদি মাদ্রাসায় দেন, চোখে চোখে রাখবেন। অনেক কষ্টের ছেলে মেয়ে। ন মাতর কা? ফোয়াছা দিবা দে, চাইবা দে, ইবা কওমে লুত কিনা। কওমে লুত মানি ইতারা কাম্মো আছিল। লুত আলাইহিস সালামের হদুয়া বংশধর আছিল দে শুধু কাম্মো। ইয়াল্লাই ইতারারে জের ও জবর, আল্লার গজব সইন ন ফারি বলে আল্লায় গোডা দুনিয়ারে উল্ডাইয়েরে এক্কেবারে দাফন গরি দিয়িল। জের জবর, মানি এইল্যা উল্ডাই দিয়িল দে দুনিয়া। মানি ফাফ আর সইন ন ফারে যেরি ফাফ আল্লায় সইতে ফারে নাই যে, ঠিক না? জেনাখোর, জেনাখোর। তইলে বাতেলত্তুন বাঁচিবে, ধর্ম বিয়ারিত্তুন বাঁচিবে। এডে কেউ বিয়াস্তর টিকিট বেচিবার কেত্তে ক্ষমতা আছে না? একমাত্র বিয়াস্তর রাস্তা দেখাইতে, একমাত্র কেউ যদি জান্নাতের রাস্তা দেখাইতে পারে, এটার নাম হলো আহলে সুন্নাত ওয়াল জামাত, সুন্নিরা, অলি আল্লাহর দলেরা। ঠিক নে? একটু জোরে বলেন, ঠিক না? এটাই হলো মূল কথা, এটাই হলো মূল। হ্যাঁ? আচ্ছা, আচ্ছা, হাঁসাইয়ো ভাই। আঁই গলর হিক্কে হুজুর। আল্লাহ আশা ফুরা, কাঁই এক্কানা আগা সাঁড়ি ফেলাই দেও ভাই। তারপর গছা যাইর গই। জবিন আল ন ছুয়াইলে জ্বালা লইক্কুম কেনে? বিরক্তি লাগের না? লাইবো মজা, মজার হতা তো। মজা দুই তারা কাম চালা, তুই চাইতে আইবে দেরি। মজা ইয়ে নেই আর। এত্তর মোনাফেকের দল, এত্তর জেনাখোরর দল অল। ইতারাও বলে আঁরার ইসলাম দেখার। সুন্নি অলরে ডাকে দে মাজার পূজারী, তো তাদেরকে বলা হয় মন্দির পূজারী। ঠিক না? সুন্নিরা এই পর্যন্ত কোনোদিন মাজার পূজা করে নাই, মাজার জিয়ারত করেছেন। ঠিক না? আঁরা বাবা শাহ আমানতরে কি পূজা গরির দে না? ন মাতর কা? আমরা জিয়ারত করতেছি, পূজা নয়, জিয়ারত। পূজা কে করলো, গোটা জাতিয়ে দেখেছে। ঠিক না? গোটা জাতিয়ে দেইক্যে পূজা হনে গইর্গে, পূজা। মূর্তি পূজার ঘরত যাইয়েরে 10-12 জন মলই। আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতে। শুকরিয়া গরের দে। এ পেট্রোল। দুর্গা পূজা যাইয়েরে। এ পূজা আঁরা গইল্যাম দে না, সুন্নিরা গইল্যো না, তারা গইল্যো দে? এই এনে এগুন হইলে এরি আঁরা দোষ অই যে দে। এডে পর্যন্ত কি এরা গাইল দিয়ে নে? দেখাই দিয়ে দে। এই যে কন নি? কি কি করেছেন দেখাই দিলাম যে আপনাদেরকে। হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী। আরে আমির হামজারে খানকির ফোয়া ডাইক্কে। কিয়া? কিল্লাই ডাইক্কে? হদ্দে মা খদিজা বেফর্দা চইলতো। এই আমির হামজা হইয়ে দে। হযরত উমর রাদিয়াল্লাহু সুন্দর সুন্দর মাইয়াফোয়া বেলে জেনা গইত্তো। শেষ পর্যায়ে হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী এই আমির হামজারে খানকির ফোয়া ডাইকতে বাইধ্য অইয়ে। তইলে হত বড় লিকসত যাগই ফরিগে, এগুন হত বড় কট্টর শয়তান তুঁই চিন্তা গরো। আমার রসুলে পাকের স্ত্রীর শানে বেয়াদবি করলে ওদেরকে গালি না দিয়ে কি মুখে চুমা দিব? ঠিক না? এটা হলো আমাদের আফসোস। বউত জনে হদ্দে সুন্নি অলে বড় হতা হয়, সুন্নি অলে হয়। ইয়ারা ন হর, ইতারা হদ্দে ইয়া। তারার গুণে তারারে মারেদ্দে। এসে হন নি? আল্লায় বুঝার তৌফিক দোক। খাজা গরিবে নওয়াজ যেত্তে আইস্যে, দুই এক কলমা এত্তুন উনো। উবাত্তু এক্কান আশা আছিল, এক্কান দুইয়ার হইবার লাই। ঠিক না? আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে, আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড় দয়াবান খাজা, আমরা যে গুনা, তুমি বড় দয়াবান, আমরা যে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, সকল জাতি দেখাই দিলেন খাজা আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না আদর পেলে তোমার। তুমি বড় খাজা, আমরা যে সুবহানাল্লাহ। তাইলে আইয়ন, খাজা গরিবে নওয়াজর হাজার হাজার কেরামত। উন হনো কিয়ামত পর্যন্ত হইলেও কি অইতো ন। খাজা সাহাবরে ফানি বন্দি গইল্লো ফিত্তরাজে। হদ্দে ইবারে যদি ফানি জব্দ ন গরি, ইবারে এত্তুন ন দুরাইলে ইবা আঁর লাইজ্জা খাই ফেলাইবো। এসে হন নি? ওকে যদি এখান থেকে বিদায় না করি, তাহলে আমার রাজ্য শেষ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আনাসাগরর পারে অবস্থান করলেন। যারা আজমির শরীফ গেইয়ে তারা দেইক্কে, ঠিক নে? তে ফিত্তরাজ বললে, "ফানি বন্ধ কর, খানা বন্ধ কর।" তো ফানি আর খানা যদি বন্ধ গরি দে, মানুষ তো অটো মরি যাইবো। এসে কও না? কদিন বাঁচিবো? খানা ফানি বন্ধ অইলে মানুষ মরি যাইবো গই। তে ফিত্তরাজে হদ্দে মরিলে মরক, নইলে যেত্তুন আইস্যে এডে যক গই। ফানি বন্ধ। ফানি বন্ধ গরি দে, একজনর একজন লাগাইন্যা দারোয়ান দিয়ে দে। মানে গলিয়েরেও যেন কেউ যাইত ন ফারে। খাজা গরিবে নওয়াজ। میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ۔ সুবহানাল্লাহ। আছেন? ঘিরি ফেলিল। খাজা গরিবে নওয়াজকে পানি এবং খানা বন্ধ। খাজা গরিবে নওয়াজের আশেক সহ, উনি সহ মতান্তরে ছিলেন 22 জন। ন মাতর কা? আঁর মিক্কা চাই থাইক্কো। কজন? 22 জন। গোডা রাইজ্য অইলদে ফিত্তরাজর আতত। খাজা গরিবে নওয়াজরে আলগাইয়েরে বাআরে ফাটাই দিবার লাই। বলি, বলি। বলি বুঝো না? মোটা মানুষ, ভ্যাকসিন খেলে দেখো দুয়ো। এইল্লে বলি অলেদি। খাজা গরিবে নওয়াজরে আলগাই লই দেশের বাআরদি বর্ডারে বাআরে ফাটাই দিবার লাই 5000-র উফরে বলি ফাটাইলেন। মানুষ অইল হজন? 22 জন। বলি ফাটার দে 5000। অলি আল্লার বেলায়তর একটা শক্তি আছে তো। সব মাতেননি? বেলায়তর শক্তিটা অনেক পাওয়ার। শাহ আমানত রহমতুল্লাহ আলাই। ইবা এনে ফাঙ্কা বিচ্ছে দে না। ইবাত্তে লাইন ন আছে না? উইবা যেত্তে মইশখালীর উইবা যেত্তে দলিলত বাজি গেইয়ে, তইলে সমাধান দের না? ইয়ানরে হদে বেলায়ত। সুবহানাল্লাহ। অলি আল্লাহ, যার ক্ষমতা, মাল্লাহুল মওলা ফালাহুল কুল, মওলায় যাকে কবুল করে, মওলার দুনিয়াটা ওদের হাতের তালুর মধ্যে চলে আসে। জোরে বলেন। আহা, বলি হ হাজার? মতান্তর। ফিত্তরাজা হদ্দে, ইবাল্লে ডিস্টার্ব ন গরিবি, বেয়াদবি করবে না, ডিস্টার্ব করবে না, ওকে কোলে নিয়ে, কাঁধে নিয়ে, তুমি যদি ক্লান্ত হয়ে যাও, ওকে দিবে, ও ক্লান্ত হলে একজনকে দিবে। মোটামুটি বর্ডার পর্যন্ত কি গরি দে? ফার গরাই দে ইজ্জত গরিয়েরে, যা, যা গই, বাঁচি যাই। খাজা গরিবে নওয়াজ বুঝতে পারলেন, বলিঅল আইয়ের, বলিঅল আইয়ের হনা? হাঁছে হাঁছে বরাবর আইস্যে। খাজা গরিবে নওয়াজ একটা জলি জিকির শুরু করলেন, জলি জিকির। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ, হাসবি রব্বি মা ফি কলবি গায়রাল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইসমে আজম। কি হইলাম দে? ইসমে আজম। বউত বড় উঅরের তবকার। জিকির শুরু গরি, চোখ বন্ধ 22 জনের। বলিঅল আইয়েরে ঘিরি ফেলাইয়ে হনা? হদে ফারতো না, শেষ গইল্লো, গোগর বহর হদ্দুর ঘুম দেরি। লইয়েরে দুঁর ঘুম দেরি। সুন্দর লাগের। একসাথে টানের দে কি লাগের? বউত জন ভান্ডার শরীফ দেইন ন ফারে দে আছে তো। ধর বেডা করে মাইজভান্ডার ন যাইস, এডে ভন্ডামি চলের, এডে এন চলের, এডে তেন চলের, এডে ন যাইস। আতিক্কা গলত বেগলত বাজি বন্ধুর লগে। হদে বেডা চল ঘুরি আই গই। ধরো হদে বেডা নাই দেইন ন ফারি। হদে তুই আর হন্ডিক্কে বন্ধুত্ব অইলে দেইন ন ফাইলে নাই এরি আঁর লগে আছো না এনে? এসে হ। দেইন ন ফাইলে নাই এরি আঁর লগে এনে? তোর গা ঘুরিবি দেরি, ঘুরিবি দেরি। এডে যেত্তে গলইয়ে ও ভাই, টান উগ্গা যেত্তে লইয়ে উইতার আগে ইতে ঢুলের। বুঝছো? বেদাত হই দিতে উইতার আগে ইতে। উইতে হদে কিরে ওডা তুই ঢুলর কা? হদে ঢুলির দে না, বেডা ঢুলার দে। বুঝছো? ঢুলির দে না। যিবা বেহামি কি বেড়ে লাইন আগে গলা তো। এই যে হন নি? দে দে ঢুলতে ঢুলতে ভাই উঅরর হোত্তা ফেলাই দিয়ে। উপরর কাপড়। ইতে হদে আল্লাহ রে নিচর গান লাইতারে নি। ভান্ডারি তো দর গরি ফাইয়ে ইতেরে। এই যে ভান্ডারি তো দর গরি ফাইয়ে। এইল্লা অদ্দে অহরহ প্রমাণ। দূর হত শিল্পপতি এন্ড মেডিয়ে বাড়িয়ে গরার দে ভান্ডারির কদমত। জামিয়ার মাডর হত শিল্পপতি অল, কুটিপতি অল গরার দে আছে না নাই? আছে। অলি আল্লার বেলায়ত কবুল গরি দেরি। জোরে বলেন। বলি অল জিমের, ঢুলের, সবাই বসে গেলেন। খাজা গরিব নওয়াজ লাইন ঢুকাইলেন, نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ সাইবে দিয়েরে ফাইপ গাইত্তো গেইয়ে দে না রডো। তো হডে গেল গই তুয়াই তো ন ফাইর। অলি আল্লাহর বেলায়ত কত বড় জিনিস, কত বড় নিয়ামত। সব বলিগুলো বসে গেলেন। হডে গুরর দে? তুই আঁরার দুলাভাই ন না? ও জামাই, ও দুলাভাই, সরি, জামাই। জামাই, খিয়াল ন, হমাই দে। হানা ফিনা তো দর গরি হাবাইয়ো, চাই না তো ওয়াজ উইট্টে আজি মানুষ জইম্মে তো। ওই থক। আচ্ছা, চা হাইবিলে। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারি মৌলানা কেমন, কেন চিনলি না রে মন? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ, কেন চিনলি? বিরক্তি লাগের নি? অলি আল্লাহ, মহাসাগর, ভান্ডারি বেগ্গুন মহাসাগর। এডে যেগুন লই ইতে হইতারে দে। যাতে তাতে ফুয়াত লাইগতো ন। এনে উদ্দি যাইয়েরে চাইলে হইবো দে, এডে তো চনা বুট বেচে দে না, মলা বেচে দে না, এডে মাইয়াফোয়াল গুরের দে না। তুই তো এডে এঙ্গুন চাইতে গেইয়িস দে না। তোর নিয়তে যাবি দে হযরত কেবলার কাছে, গাউস ভান্ডারির কাছে। খালেস নিয়তে যেতে যাইয়েরে হযরতর কদমত ডুব মারিবি, দেখিবি দে ইয়ত্তুন মদিনা দেহা যার। কি ভুল অর ফাল্লা? বড় ডাঙর জিনিস।